여러분 다시 이게 시작하게 됐어요. 그 두더지 그 말은 버리고 오늘은 건축 체질 대회라고 하네요. 건축 체질 대회란 말 그대로 건축을 잡는 거라네. 오늘 오후 6시까지 미친. 자, 이거 왠지 들어올 것 같거든. 오케이. 근데 우리한테 가서 물건을 좀 팔아야겠어. 건축 인기인가? 물건을 파는 곳은 없나? 얘한테 그래. 뜨는 거 좀 팔면 되겠다. 카페에서는 어떻게 먹지? 나오면 안 되는데. 안 돼, 나오면 안 돼.
벌레를 찾아야 되나? 안 되구나. 곤충을 잡을 거죠. 곤충. 벌레다. 네. 아니, 벌레를 곤충인데. 그러면 그냥 방송 여기까지 하고 그냥 나머지는 제가 알아서 하죠.